హాయ్ గైస్, ఈ వీడియోలో మనం మన ఇంట్లో ఉన్నటువంటి రిఫ్రిజిరేటర్కి యూజ్ అయ్యే ఫ్రిడ్జ్ మ్యాట్స్ని అయితే నేను ఫ్లిప్కార్ట్ నుంచి ఆర్డర్ పెట్టి అయితే తెప్పించాను. ఇవి నాకు 173 రూపీస్ అయితే పడ్డాయి. వీటి యొక్క క్వాలిటీ ఏ విధంగా ఉంది, ఇవి మన ఫ్రిడ్జ్కి ఎలా సెట్ అవుతాయో ఈ వీడియోలో అయితే నేను చూపించబోతున్నాను. ప్యాకింగ్ అయితే ఈ విధంగా వచ్చింది. ప్యాకెట్ని ఓపెన్ చేసి చూసినట్లయితే ఇవి క్లాత్ టైప్లో అయితే వచ్చాయి. దీనిలో మనకి ఈ సెట్లో మనకి ఏమేమి పంపించారో 1 బై 1 అయితే మీకు ఇప్పుడు చెప్తాను. నేను కవర్ను ఓపెన్ చేసిన వెంటనే ముందుగా చూసుకున్నట్లయితే ఫ్రిడ్జ్ హ్యాండిల్కి సెట్ చేయడానికి ఒక క్లాత్ని అయితే ఇచ్చారు. తర్వాత ఫ్రిడ్జ్ మీద పైన వేసే మ్యాట్ అయితే ఇచ్చారు. ఇక ఇవేంటంటే ఫ్రిడ్జ్ లోపల వేసే మ్యాట్స్ అనమాట. ఇవి ఒక 4 అయితే మనకి ప్రొవైడ్ చేశారు. వీటిని ఫ్రిడ్జ్కి సెట్ చేసి ఏ విధంగా ఉందో ఇప్పుడైతే చూద్దాం. వీటి యొక్క సైజెస్ కూడా ఏ ఫ్రిడ్జ్కి అయినా సరే సెట్ అయ్యే సైజెస్లో అయితే ఇవ్వడం జరిగింది. వీటిలో ఒకే సైజ్ అయితే ఉంది, మనం సెలెక్ట్ చేసుకోవడానికి అయితే లేదు.